އަދި އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މި ހުރީ އައްޑޫ ސިޓީ މީދޫގަ. މީދޫގަ ވެސް ސަރުކާރުން ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މީދޫއަށް ބަލާލާއިރު، މީދޫގަ ވަނީ ޒަމާނީ ބަނދަރެއް ތަރައްގީ ކޮށްދެއްވާފަ. އެގޮތުން މީދޫ ބަނދަރަކީ 36.5 މިލިއަން ރުފިޔާ ޚަރަދުކޮށްގެން ސަރުކާރުން ތަރައްގީ ކޮށްފައިވާ ބަނދަރެއް. މި ބަނދަރުގަ 115 މީޓަރުގެ ބޭރު ތޮއްޓެއް ޖަހާ، 496 މީޓަރުގެ އެއްގަމު ތޮއްޓެއް ގާއިމްކޮށްފައިވޭ. އަދި އައްޑޫގެ ތަރައްގީއަށް ކުރިއަށްދާ އެހެނިހެން ބައެއް މަޝްރޫއުތަކަށް ބަލާލާއިރު، މަގު ހެދުމާ އަދި ފެނާ ނަރުދަމާގެ މަޝްރޫއުވެސް ފާހަގަކޮށްލެވޭ. މި މަޝްރޫއުތައް ވަރަށް ބާރު ސްޕީޑުގަ ކުރިއަށް ދާތަން ފެނިގެން ދިޔަ. އާދެ، މަގު ހެދުމުގެ މަޝްރޫއު ކުރިއަށް މި ދަނީ އިންޑިއާގެ ދެ ކުންފުންޏަކާ ހަވާލުކޮށްގެން. އަދި ސަރުކާރުން ވަނީ އައްޑޫ ސިޓީގެ ބިން އިތުރުކުރުމުގެ ބިޔަ މަޝްރޫއު ފައްޓަވާދެއްވާފަ. އާދެ، 228 ހެކްޓަރުގެ ބިން ހިއްކުމުގެ މި މަޝްރޫއުގެ ދަށުން ހުޅުމީދޫގަ ވެސް 32.3 ހެކްޓަރުގެ ބިން އިތުރުކުރުމުގެ މަސައްކަތް މިވަގުތު ބާރު ސްޕީޑުގަ އެބަ ކުރިއަށްދޭ. މި މަޝްރޫއު ކުރިއަށް މި ގެންދަނީ އެމްޓީސީސީއާ ހަވާލުކޮށްގެން. މީދޫގެ ސިއްހީ ނިޒާމަށް ބަލާލާއިރުގަ ހުޅުމީދޫ ސިއްހީ މަރުކަޒުން ޒަމާނީ ގިނަ ޚިދުމަތްތަކެއް ފޯރުކޮށްދެމުންދޭ. މިގޮތުން ހޮސްޕިޓަލަކުން ފޯރުކޮށްދޭ ފަދަ ގިނަ ޚިދުމަތްތަކެއް މި ސިއްހީ މަރުކަޒުން ފޯރުކޮށްދެމުން އަންނަކަން ފާހަގަކޮށްލެވޭ. އަދި މި ސިއްހީ މަރުކަޒުން ފޯރުކޮށްދެމުން އަންނަ ޚިދުމަތްތަކަކީ ހޮސްޕިޓަލަކުން ވެސް ފޯރުކޮށްދެމުން އަންނަ ފެންވަރުގެ ޚިދުމަތްތަކެއްގެ ގޮތުގަ މި ސިއްހީ މަރުކަޒު ހިންގެވުމާ ހަވާލުވެ ހުންނެވި ސީނިއާ އެޑްމިނިސްޓްރޭޓަރ އިބްރާހިމް ދީދީ ފާހަގަކުރެއްވި. ރައީސް ސޯލިހުގެ ނިންމެވުމެއް މިތަން އަޕްގްރޭޑް ކުރުން. އެގޮތުން އެކްސްޓެންޝަން އިމާރާތްތައް ރާނާ އެތަނުގަ އަޅުގަނޑުމެން މިހާރު މިވަނީ ލޮލުގެ ޑިޕާޓްމަންޓާ، ޑެންޓަލްއާ، މި އީއެންޓީއާ، ޑައިލިސިސްއާ، ފިޒިއޮތެރަޕީއާ އަދި އެކްސްރޭގެ ޚިދުމަތް ފަށާފަ. ފުލީ އިކުއިޕްމަންޓް ހަމަ ތަންތަން އިނގޭތަ ހަމަ އާ. އަދި މި ސިއްހީ މަރުކަޒުން ފޯރުކޮށްދެމުން އަންނަ ޚިދުމަތްތަކާމެދު ރައްޔިތުން ތިބީ ހިތްހަމަޖެހިގެން. އަޅުގަނޑު ދެކުނިން ކުރީ ދުވަސް ރައްޓެއްސަކު ވިދާޅުވި އެބަ އަންނަމޭ ޑޮކްޓަރަށް ދައްކާފަ. ދެން އެ ބޭފުޅާ ދުރުވިއިރުގަ އަނެއް ކޮނޑުމަތިން ހުރި އަނެއް ފަސް ވަރަކަށް ތަން ސްޓިޗް ކޮށްފަ. ދެން އަޅުގަނޑު ދެންނެވިން ކިހިނެއް ވީތޯއޭ. ދެން އެ ބޭފުޅާ ވިދާޅުވި އެއްކަ އެތެރޭގަ އަނެއް ބޯލް އެއްގޮތަށް. ދެން އަޅުގަނޑަކަށް ނޭނގެ އެއް ކިޔާ ނަމެއް. އުސްކޮށް އޮތް ތަނެއް ނަގާލިއޭ ފަޅާލިއޭ. ދެން އަޅުގަނޑު ހައިރާންވި. އަޅުގަނޑު ކުރީގަ ހީކުރީ އެވަރު ކަމެއް ވެސް ކުރަން ޖެހޭނީ ހިތަދުއަށް ދާން ކަމަށް. ދެން ވަރަށް އުފާވި. އާދެ، މީދޫއަށް ދިމާވެފައިވާ މައްސަލަތަކުގެ ތެރޭގަ ރަށްގިރުމުގެ މައްސަލަ ވެސް ފާހަގަކޮށްލެވޭ. އާދެ، ރަށްގިރުމުގެ މައްސަލައަށް މިހާރު މިވަނީ ވަގުތީ ހައްލެއް ހޯދާދީފަ. އާދެ، އެމްޓީސީސީއާ ހަވާލުކޮށްގެން 2020 ވަނަ އަހަރުގެ ތެރޭގަ އަމަލީ މަސައްކަތް ފެށި މި މަސައްކަތް މިހާރު ވަނީ ނިމިފަ. އެގޮތުން ސީނު އަތޮޅު މަދަރުސާއަކީ ފައުންޑޭޝަން ސްޓޭޖުން ފެށިގެން ގްރޭޑް 10އަކާ ހަމަޔަށް ތައުލީމް ފޯރުކޮށްދެމުން އަންނަ މަރުކަޒެއް. އާދެ، ޖާގައިގެ ދަތިކަން މިވަގުތު ނެތް މި ތައުލީމީ މަރުކަޒަކީ ރާއްޖޭގެ ހުރި ތައުލީމް ފޯރުކޮށްދޭ މަރުކަޒުތަކާ އަޅާ ބަލާއިރުގަ ވަސީލަތުގެ ގޮތުން މުއްސަނދި މަރުކަޒެއް ގޮތުގަ ފާހަގަކޮށްލެވޭ. މިގޮތުން ސަރުކާރު މިވަގުތުވެސް އެބަ އާދޭ މި ސްކޫލުގަ އިތުރު ކްލާސްރޫމްތައް ބިނާކުރުމުގެ މަސައްކަތްވެސް ކުރައްވަމުން. މިހާރު އިމާރާތް ކުރެވެމުންދާ އަނެއް ހަ ކްލާސްރޫމުގެ އިމާރާތާ އެކީގަ އަޅުގަނޑުމެންނަށް ޖާގައިގެ ދަތިކަން އެއްކޮށް ހައްލުވެގެން ދާނެ. ދެން މިވަގުތު އަޅުގަނޑުމެން އަނެއް ބައެއް އަނެއް އޭވީ ރޫމް ކަހަލަ ތަންތަން އެބަ ބޭނުން ކުރަން ކްލާސްރޫމުގެ ގޮތުގަ މިއަހަރު މި އެކަޑަމިކް އިޔާގަ. ކޮންމެއަކަސް އައްޑޫ ސިޓީގަ މި ކުރިއަށްދާ ތަރައްގީގެ ބިޔަ މަޝްރޫއުތަކާ އެކީގަ ބޮޑު ބަދަލެއް އަންނާނެ. މީދޫއަށް ބަލާލާއިރުގަ މީދޫގަ މި ކުރިއަށްދާ މަސައްކަތްތަކާ އެކީގަ މީދޫގެ ރައްޔިތުންގެ އިޖްތިމާއީ ހަމަޖެހުމާ އަދި އިޤްތިޞާދީ ފުދުންތެރިކަން އިތުރުވެގެން ދާނެ. އާދެ، މި ދައުރެއްގެ ތެރޭގަ އެންމެ ގިނަ ތަރައްގީގެ މަޝްރޫއު ކުރިއަށްދާ ފަސް އަހަރުކަން ރައްޔިތުން ވެސް ފާހަގަކުރަމުންދޭ. އައްޑޫ ސިޓީ މީދޫއިން އަބްދުﷲ މުއާޒް، ޕީއެސްއެމް ނިއުސް.